అలాగే సార్ ఇప్పుడు అంటే ఇప్పుడు అందరూ చాలా తక్కువ నిద్రపోతున్నారు స్ట్రెస్ వల్ల వాటి వల్ల. సో ఇప్పుడు ఈ స్ట్రెస్ వల్ల అలాగే నిద్ర తక్కువ ఉండడం వల్ల కూడా ఇలా గురకొచ్చే ప్రమాదం ఉంటుందా సార్? స్ట్రెస్ గురక అంటే వీటికి సంబంధం ఉంటుందండి. బట్ ఏంటంటే ఇప్పుడు నిద్ర సరిగ్గా పట్టకపోవడం, నిద్ర లేకపోవడం అనేది అదొక పెద్ద సబ్జెక్ట్ అది. సో దానికి ఎన్నో కారణాలు ఉంటాయి. బట్ గురకకు సంబంధించి ఒకవేళ పేషెంట్ కనుక ఇబ్బంది పడుతున్నారంటే ట్రీట్మెంట్ ఇది మనం డిస్కస్ చేసినట్టుగా సిపాప్. ఆ పేషెంట్ కనుక మన దగ్గరకు వస్తే వారిని ఫస్ట్ ఇవాల్యుయేట్ చేయాలి. అంటే హిస్టరీ కనుక్కోవడం, వారు ఒకవేళ ఏమైనా దీర్ఘకాలికమైన జబ్బుల గురించి మాత్రలు వాడితే కనుక, స్లీపింగ్ పిల్స్ అలాంటివి వాడితే కనుక, లేకపోతే కొన్ని మూడ్ స్టిమ్యులేటర్స్ అని కొన్ని ఇవి ఉంటాయండి. సో యాంఫిటమిన్స్ అలాంటి కంటెంట్స్, థియోఫిలిన్స్ లాంటివి వాడుతూ ఉంటే ఈ నిద్ర అనేది తగ్గుతూ ఉంటుంది వారికి. సో ఫస్ట్ ఆఫ్ ఆల్ మన హిస్టరీ కనుక్కున్నాక పేషెంట్ స్నోరింగ్ అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో ఫిట్ అవుతారా లేదా చూసుకోవాలి. చూసుకున్నాక వారికి ఈ టెస్ట్ కనుక చేయించగలిగితే అప్పుడు మనకు తెలుస్తుంది స్నోరింగ్ ద్వారా వారికి ఇబ్బంది ఉంటుందా, లేకపోతే దీనికి కారణాలు ఇంకేమైనా ఉన్నాయా అనేది. అలా. సో ఇప్పుడు ఈ స్నోరింగ్ వల్ల మీరు చెప్పే యాప్నియా వచ్చే ప్రమాదం ఉంది. ఓకే సార్. సార్ ఇప్పుడు అంటే ఈ గురక బేస్ చేసుకొని చాలా కామెడీలో అన్నీ కూడా చేస్తూ ఉంటారు, సినిమాల్లో కూడా వస్తూ ఉంటాయి. ఇప్పుడు అంటే నా జనరల్ డౌట్ ఏంటంటే ఇప్పుడు గురక ఎక్కువ పెడితే వాళ్ళకి ఏమైనా ఎక్కువ హెల్త్ ప్రాబ్లం, అలాగే గురక తక్కువ ఉంటే వాళ్ళకి ఏమైనా తక్కువ హెల్త్ ప్రాబ్లం ఉన్నట్టు అలా ఏమైనా లెక్కలు ఉంటాయా సరే? గురక తక్కువైనా ఎక్కువైనా రెండింటికి కూడా ఒకే ఇదండి. ఇవాల్యుయేషన్ కానివ్వండి, ట్రీట్మెంట్ కానివ్వండి. తక్కువ పెట్టినా ఎక్కువ పెట్టినా అదొక జబ్బు. ఖచ్చితంగా మనం స్లీప్ స్టడీ చేసుకోవాల్సింది. అప్పుడప్పుడు ఏమవుతుందంటే ఆ స్లీప్ స్టడీ గురించి మళ్ళీ కొద్దిగా మనం మాట్లాడుకున్నట్టు అయితే, ఆ స్లీప్ స్టడీ చేసేటప్పుడు మనం డిస్కస్ చేసినట్టుగా ఫస్ట్ 4 గంటలు మనకి అన్ని వైర్స్, ఎలక్ట్రోడ్స్ అన్నీ అటాచ్ చేసి చూస్తారు. మన సాచురేషన్స్ ఎలా ఉంటున్నాయి, మన హార్ట్ బీట్ ఎలా ఉంటుంది, బీపీ ఎలా ఉంటుంది అనేది చూస్తారు. యాక్టివిటీ ఆఫ్ ద బ్రెయిన్, థర్మిస్టర్స్ ఇవన్నీ ఉంటాయి. సో దీంట్లో మనం గమనించినట్టు అయితే మనకి జబ్బు ఎంతవరకు ఉండిందన్నది అదొక స్కోరింగ్ సిస్టమ్ ఉంటుంది. ఇవన్నిట్లో రేరాస్ అంటారు, ఇవన్నీ హ్యాప్నియా, హైపో యాప్నియా ఇండెక్స్, తర్వాత రేరా, ఇవన్నీ కూడా ఒక సెట్ ఆఫ్ పారామీటర్స్. ఇవన్నీ పరిగణనలోకి తీసుకొని మనం ఆ స్కోరింగ్ సిస్టమ్ని జనరేట్ చేస్తారు. స్కోరింగ్ సిస్టమ్ ఒకవేళ 5 కంటే తక్కువగా ఉంటే వారు నార్మల్ పర్సన్, అంటే ఒక మామూలుగా గురక పెడుతున్నారు అనుకోవచ్చు, పర్వాలేదు అన్నట్టుగా. అంత ట్రీట్మెంట్ ఒకవేళ తీసుకోకపోయినా ఓకే, యాక్సెప్టబుల్. 5 నుంచి 10-15 మధ్యలో ఉన్నవారు మాత్రం కొంచెం మైల్డ్ వ్యక్తులు అన్నమాట, వారికి గురక సమస్య ఉండింది అలా. సో 15 దాటి 25-30 లోపల ఉంటే కనుక మోడరేట్, ఒక మోస్తాదులో ఉంటుంది. 30 దాటితే కనుక చాలా సివియర్ అండి, ఖచ్చితంగా ట్రీట్మెంట్ తీసుకోవాలి. మీరు అడిగే క్వశ్చన్స్కి అప్పుడప్పుడు కొంచెం ఇన్ అండ్ అవుట్ ఆన్సర్స్ ఉంటాయి. లైక్ ఇన్ అండ్ అవుట్ ఆన్సర్స్ అంటే అప్పుడప్పుడు ఏహెచ్ఐ ఇండెక్స్ కనుక మనకి 5 to 10 మధ్యలో ఉంటుంది, కానీ పేషెంట్కి మాత్రం సిమ్టమ్స్ ఎక్కువగా ఉంటాయి. పగటిపూట నిద్ర ఎక్కువగా రావడం, తర్వాత అలా ఊరికే కూర్చొని టీవీ చూస్తూ, లేకపోతే కార్ డ్రైవింగ్ సీట్ పక్కన కూర్చొని ఉన్న తూలిపోవడం, తర్వాత మార్నింగ్ హెడేక్స్ అంటే పొద్దున్న లేవగానే నిద్ర అంతగా సరిపోయినట్టుగా ఉండడం, తర్వాత తల పట్టేసినట్టుగా, ఇవన్నీ కూడా సిమ్టమ్స్. సో సిమ్టమ్స్ పేషెంట్ కనబడుతూ ఉన్నాయి అండ్ మన స్కోరింగ్ సిస్టమ్ కనుక గమనిస్తే అది తక్కువగా ఉంటుంది అనుకోండి, ఆ పేషెంట్ని మనం సబ్జెక్ట్ చేయడానికి ఖచ్చితంగా ట్రీట్మెంట్ ఇవ్వాలి. ఆ పేషెంట్స్కి, అలాంటి పేషెంట్స్కి మైల్డ్ ఉందిగా అని నెగ్లెక్ట్ చేస్తే కనుక మళ్ళీ ఎక్కువ ప్రమాదం ఉంటుంది. పొంచి ఉన్న ప్రాబ్లమ్స్ కూడా ఎక్కువగా ఉంటాయి, కాంప్లికేషన్స్ ఖచ్చితంగా వస్తాయి వారికి. సో అంటే మార్నింగ్ రోడ్ ట్రాఫిక్ యాక్సిడెంట్స్కి గురయ్యే అవకాశాలు ఎక్కువగా ఉంటాయి.